수빈아. 잘 지낼 거지? 잘 지내. 잘 가라. 너는 내가 자퇴하는 게 도망치는 거라고 했지. 그래서 내가 생각을 많이 해 봤는데 아직은 길이 이것밖에 안 보이더라며. 열심히 공부하고 성실하게 살아온 애들이랑 내가 같이 학교를 다닌다는 게 너무 죄스러워. 너한테 했던 짓들 전부 죄값 치르고 다 반성하면서 살게. 주누야. 나 용서해줘서 고맙다. 갈게. 고맙다. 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 자전거 같이 타고 갈까? 최준호, 미안해. 수빈아, 행복하다.